আসসালামু আলাইকুম, নমস্কার প্রিয় শ্রোতা, দেশ প্রবাসী আমার ভাই বোনেরা, আপনারা আছইন বালা? আমার লগে দেখরায়নি আছইন একজন নুরুল হুদা। তে দেখলেন কদম আলী করে না সে গালাগালি, করে শুধু তালিবালি। আসলে আমার নুরুল ভাইর পকেট খালি। আর ইখানো বর্তমানে আইছি আমরা পাথারকান্দি। আপনাইনতে প্রায় সময় কমেন্টো আলি কইন, আজার ভাইর বাড়ি কানো, মনির ভাইর বাড়ি কানো। তে আজকে আজার ভাইর বাড়ি দেখাইতে আইছি আপনাইনতরে সারারে, আর লগে থাকবা। আর পাথারকান্দির মনে করো বাজারও দেখাইমু, সব কিছু চেষ্টা করমু দেখাইতাম। আর আজার ভাইর বাড়ি দেখাইমু, লগে থাকবা আপনাইনতে। তানর বাড়ি পুষ্করিণী, এরপরে রাস্তাঘাট সব তো দেখাইমু, বুঝছইন নি? তো ভিউয়ার্স, আপনাইনতরে ধামাকা মশলাদার ব্লগ যেটা দিতে আইছি, ইটা দেখাইতে অইলে প্রথমে আপনাইনতরে দেখাইমু পাথারকান্দি central public school. আপনাইনতরে ব্যাক ক্যামেরা দি দেখাইমু, সামনের ক্যামেরা দিও দেখাইলে একটু। ওই দেখরায়নি, ইটা অইলো মেইন গেইট, অখানো বনের, বর্তমানে কাজ চলের, আর ভিতরে তো ঢুকা যাইতো না, ওদিক তনে একটু দেখাই দেই। ওই দেখো। আও না, নুরুল ভাই, আও না ওদিকে। মানে এই এন্টায়ার এলাকার মাঝে একটা ভালো স্কুল অইলো গিয়া central public school. Correct, right. আর কিছু কওয়ার আছে? আর কিছু কওয়ার নাই। ব্যাক ক্যামেরা দি একটু দেখাই দাও। দেখাই। ইনো তো ভিতরে তো আর ঢুকা যার না, বুঝছো নি? খালি গাড়ি রাখা। খালি গাড়ি রাখা, উবা নিয়া গিয়া আর রৌদও বেশি, আর যাইয়ার না। আর ডাইরেক্ট যাইয়ার গিয়া যেখান কইছিলাম আমরা মেইন উদ্দেশ্য অখানো। ভিউয়ার্স, এখন আপনাইনতর সামনে আছইন নুরুল হুদা। তান ভিতরে এখন লাগি গেছে ক্ষুধা, মানে পেটো লাগছে। খাইয়ার ও কথার পানি। ও কথার তাইন একটু খাইতরা পানি। এখন পানি খাইয়া আপনাইনতরে তাইন তাইন দেখাইবা, মানে পাথারকান্দি স্টেট ব্যাংক এবং এটিএম ওগুলা তাইন তাইন দেখাও। তো প্রিয় ভিউয়ার্স সকল, আপনার ঠিক পিছর যে বিল্ডিং, ও বিল্ডিং অইলো গিয়া পাথারকান্দি স্টেট ব্যাংক। এর নিচে আছে এটিএম একটা, ও সাইডে অইলো গিয়া ইলেকট্রিক অফিস, ও যে একটা building. Electric office অইলো গিয়া আপনাইনতরে দেখাই। ও যে মানে সিঁড়িটা, ও যে একটা বিল্ডিং সাদা কালার যে সাদা বিল্ডিং। সাদা ওটা, হ্যাঁ, ইলেকট্রিক অফিস। এটা অইলো সবথনে খাতারনাক অফিস, বুঝছইন না নি? যে টাউন বেশ দেখাইতাম না, এখন আজার ভাইর বাড়িত যাইয়ার তানরে দেখাই। এর আগে না দেখাইলে, মানে খারাপ পাইলে বা কারণ পাথারকান্দি টাউন দেখাইছি। কারণ হকিকতে মাত অইলো কিতা জানো নি, আজকে আমরার শুটিং আছলো, আর কোনো এক মানে কারণবশত শুটিংটা ক্যান্সেল অওয়ায়, কারণ আমরা কাঁচা বাংলা ইউটিউব চ্যানেলর শুটিং আছলো আজকে, আর শুটিংটা ক্যান্সেল অওয়ায় কইলাম যে একটা মশলাদার ধামাকা একটা ব্লগ বানাইলাই, ভিউয়ার্স সকলরে দেখাই দেই আজার ভাইর বাড়ির জমিন, গাড়ি, বাড়ি, তানর ঘর, পুষ্করিণী ওটা দেখাইলাই। আর ওই হিসাবে কইলাম যে আর সবটা দেখাইলাই, তে লগে থাকউক্কা, দেখাইয়ার। এরে মনির ভাই, এখন কইতাম আছলো কথা। ও দেখো আমার অটোওয়ালা ভাই আনছে আমার এই শার্ট এও গিফট করছে। দেখো না কেমন বালা। ওই এক বিষয়ে মাত মাতি আর নুরুল ভাই কিন্তু আজকে মানে একদম লাগের যে সিএনজির ড্রাইভার। ইউনিফর্মে বুঝা যার না সিএনজির ড্রাইভার, দেখউক্কা আপনারা। মুম্বাই থাকি অটো সিএনজি আমার গিফট করছে। সিএনজির ড্রাইভার তাইন। আচ্ছা ঠিক আছে, লগে থাকউক্কা। তো ইখান বুলে পাথারকান্দি টাউন, বালিয়ে রাস্তাঘাট পথ ইখান বেধারা, মাঝে মাঝে গাত গাড়া, আর ওখান দেখুন ওখান টাউন, বুঝছইন নি? দেখতে পাইতরা আপনাইনতে, দুইও সাইডে দিয়া ভাঙ্গা বুতো, ভাঙ্গা কইয়ার, ভাঙ্গা রাস্তা, বুঝছইন নি? হালত বেহালত। হালত একদম বেহালত। কমসে কম মকসাদা মানে ঠিক করতে আসতো টাউনটা। আর ওই একটা জিনিস দেখাইমু, মসজিদ ওগু দেখাই আপনাইনতরে, ও দেখরায়নি। জুম মানে মসজিদ ওটা অইলো গিয়া। আমরা বর্তমানে পাথারকান্দি টাউনে আছি, আর দেখতে থাকুন এর ভাঙ্গা ভাঙ্গা পিছনে এখান কিতা? আমার পিছনে এখান কিতা? এরে তেলর লিটার 100 টাকা হামাইছিলাম না, তেল ভরা তার নিয়া বাদ দিলে, এই বাদ দাও। আসলে একটা কথা কইয়া না কইয়া পারছি না আপনাইনতরে। সারা জীবন হুনছি পেট্রোল পাম্প, বুঝছো না নি? এখন ডিজেল আর পেট্রোলর দাম অই গেছে সমান, এর লাগি diesel pump, petrol pump না থইয়া কইমু ডিজেল পাম্প লেখিয়া থইতা। অইবো না নি? অইবো, অইবো। আরে, কইছি আমি পানি দি পড়িমু, আমার ও বটবটি আছে তো, বটবটিত পানিও ডালমু, আর পানি ডালিয়া ফুরি জ্বালাইমু। আচ্ছা, যাও, সাইড। এখন আপনাইনতে দেখতে পাইতরা তুসকো। লঙ্গাই নদীর উপরে আমরা ব্রিজ। ব্রিজ না রে, এটা পুল। পুল। নিচে লঙ্গাই নদী আর পিছে অইলো গিয়া থানা। আর থানা। এখানে বাসর চালিয়া। থানা দেখাইমু আপনাইনতে। মনির ভাই পড়বা, পড়বা, তোমারে আমি দিতে পারতাম না, তুমি দিয়ে বা। আর লঙ্গাই নদীর নিচে দেখতে পাতরা বাঁশ, বুড়ো মিয়ার বাঁশ, হামায় যেতা, দূরো, ঘরো যেতা বাঁশ লাগাইন, ওতা, ও দেখরায়। ও বুড়ো মিয়ার বাঁশ আর বাঁশ। ও ইয়া ভাইয়া, স্নান করতরা, বুঝছো না নি? তাইন স্নান করতরা, তা ঠান্ডা পানি, ঠান্ডা নি, জিকাও না জানে সাহেব। না, সেটা গরম পানি, ঠান্ডা না ভাই। ও ভাই, না, না, না। আরে আমার ডর করে, উবাইতাম কেন? তো আখতা মাঝ খাটালো আই গেছিল একটা গাড়ি, আর টানিয়া নিছে গি লগে আর এখান হাড়ি। তো ধরাইয়া আমরা মানে ক্যামেরাটা অফ করি লিখতাম, তাই না? মানে পড়ি যাইতাম আসলে হালত, ও দেখরায় নি ভিউয়ার্স সকল, ইবা মানে ক্যামেরা দেখরায় নি, যদি পড়ি, আপনাইন তো বাঁচাইতা পারতা না, ওলা হালত অইবো। তো ব্রিজটা দেখতে পাররা লম্বা, বুঝছইন নি? আর এটা ভিডিও লম্বা না করি, আপনাইন্তরে সরাসরি আমরা যাইয়ার গিয়া মানিকছড়াত, হাজার ভাইর ঘর, বাড়ি, দুয়ার, ওখান দেখাইয়া শেষ করি দিমু। তো হ্যালো ভিউয়ার্স, আমরা বর্তমানে আছি মানে পাথারকান্দি সাব রেজিস্ট্রার অফিসর সামনে। আর ওটা অইলো গিয়া sub registrar office, মানে ভাঙ্গা একটা গৃহ, মানে এটাত মানে যেগুলো মানে ইয়ো কাজ হয়, মানে দলিল উলিল হয়, জমিনর দলিল যেটা। জাগা বেচিলে যেন দলিল অইতো, অন্য এক ঘটনা। এরপরে পুরনা দলিল তুকাইয়া পাইতা না, না তুকাইলে পাইবা আপনারা। আর আমরা ঠিক সামনে পাইলে মানে এটারে মুড়া বই কয়। মুড়া বই কয়। আমরা ঠিক সামনে পাইলে সার্কেল অফিস। আর সামনে গিয়া দেখাইলে মুতা না। ও দেখতে পাইতরা সার্কেল অফিস। ওটা হলো circle office. Line ধরি উবাইছেন সার্কেল অফিস আর দেখাই। ভিতরে লাইন ধরি উবাত। আর এখন আপনাইন্তরে দেখাইমু থানা। ভিতরে দেইন কিলা খানা। তো ভিউয়ার্স, আপনাইন্তে দেখতে পাইরা নুরুল ভাই পানি খাইতে খাইতে বোতল পর্যন্ত কামড়াইয়া খাইলতরা। না, ইলা কথা নায়। বর্তমানে আমরা থানার সামনে উবাত আরি। তো ভিতরে যাইয়ার না, বাদে কইবা আরে আরো কিতা ওই ঘটনা। থানার ভিতরে যাওয়া তো ইলা ঠিক না। তো আমরা আগলা থাকি আরে দেখাইলাই, দেখাইলাই থানা। পাথারকান্দি থানাটা। পাথারকান্দি থানাটা দেখতে অইলে আপনাইন্তে ও দেখতে পাইতরা, বুঝছইন না নি? ও লাগে মূল পাথারকান্দি থানা। পাথারকান্দি থানা। বাউন্ডারি দেবা, ভিতরে বহুত সুন্দর আছে, আর ভিতরে যাইয়ার না, আর রোদ বালা করিয়া সুন্দর দেখাইতে পারতাম না, আর অইবো না নি? অইবো। হ্যাঁ? কিছু কইয়া থই দেও। আর এখন বর্তমানে যেহেতু আমরা থানার সামনে আই গেছি, আর কিতা দেখাইতাম, আর পুলিশর তো বুঝরায় আর না, এখান থাকি একটা সমস্যা ছড়ি দিতে পারে, তাহলে তো নুরুল ভাইয়ে ডরাইছইন কিতার লাগি যে তানে পুলিশে থানাত নিবো গিয়া, নিলে কিতা অইলো, ঘুষ খাবাই আবার লইয়া আইন। না, কাম নাই, আর যাইবার ঘুষ খাইবার কাম নাই, থানাত যাইবার কাম নাই। আমরা আর একটা জিনিস কইলাই, না কইয়া পারিয়ার না। কইলা। আগর মানষে মনো করতা ঘুষ নেওয়া অন্যায়, আর এবলাকুর মানষে মনো করইন ঘুষ নেওয়া অন্য একটা আয়। ইটা একটা কথার মাঝে ফ্যাক্ট আছে। ফ্যাক্ট আছে, ইখান ভাঙ্গিয়ার না, মানে হয়তো অনেকে খারাপ পাইতে পারো, আর পুলিশ স্টেশনের সামনে ইটা কওয়া যায় না। আর সুন্দর অইছে, ঠিক আছে। আপনাইন্তে দেখতে পাইতরা আমরার পিছনে পাথারকান্দি হসপিটাল। ভাঙ্গাচুরা অবস্থায় আছে। ভাঙ্গাচুরা অবস্থায় আছে, কিন্তু টালি নালি দিয়া ঠিক করা যাবে নাকি? এগুলা টালি নালি হবে না, এগুলা নতুন বিল্ডিং গ্রান্ট লাগবে। বিল্ডিং লাগবে। থুড়া আটিয়া মানে ভিউয়ার্স সকলরে আটিয়া সুন্দর করি দেখাইলাও না। ও মনির ভাই বই গেছে, কত সময় বইয়া কইয়ার খালি যাই আগে দিয়া। ও মনির ভাই, বাক্কা দেখাইলিছি ভিউয়ার্স সকলরে। হেরান অই গেছি দেখাইতে দেখাইতে। আর এখন ইঞ্জেকশন মারে। ইঞ্জেকশন মারিতে হবে। মারিও না, নাইলে বাদে খাইও, খুশিয়ে খাইও, বুঝছো? ডাক্তার আছে, দাদা, ইঞ্জেকশন মারিয়া দিল না। আচ্ছা, আচ্ছা। তো আমরা আরো দুইজন ভাই, আমরা ভাই তিনজন কইটা ডাক্তার, ইঞ্জেকশন মারি ইটা কইন বলে, জোর জবরদস্তি ইটা। আজকে একটা ইঞ্জেকশন মারিয়া দিল। ইঞ্জেকশন, করোনা করোনা অত যাইব কিছু। কলেরার নাম লইও না রে বা। তো ইঞ্জেকশন আমার কিছু ডর করে। আমি দিয়া দিলাই না, বুঝছো তো। সব hospital, school, college সবটাও ডেভেলপ হয়, কিন্তু মানে হসপিটাল পাথারকান্দি, ইখানো মরার আতর চিন বাপদাদা সব তো ছেড়িয়ে দিলা, তুই আইসলে বলা, ইখান আর বদলইন না। আর বদলে বদলো কিতা দিয়ে কিতা করতাম, আমি আর কি, আমার মনে ইচ্ছা আসলো, আমরা তো দেখাইতাম। দেখাই দিছি, যাও। দেখাই দিছি। আর ভাই। হ্যাঁ। আর অনেক একটা কথা, মনির ভাই আইছইন ফুচকা খাবার, দেখরায় নি, হ্যাঁ। তাইন ফুচকার বিরুদ্ধে হয়তো ভিডিও বানাইলেন, কিন্তু ইলা কথা নায়, তাইন খুব ভালা পাইন ফুচকা। ও দেখরায় নি, ফুচকা আইছে। ওরা ফুচকা আলা ভাইয়ে ফুচকা দিবা। আমার ফেভারিট খানি অইলো ফুচকা। আর পাথারকান্দিত আইলে ও ভাইর অনো আইবা, বুঝছো না নি? কারণ তাইন ব্যাংক ছাড়িয়া একটু আগে পাম্প যাওয়ার আর ব্যাংকর মাঝামাঝি তা হয়। আর মানে বিকালের টাইমও মানে সন্ধ্যা পরে যায় নি গিয়া, তাইন পাম্প ছাড়িয়া সামান্য আগে। তান খুব টেস্টি ফুচকা হয়। এই ফুচকা খাইয়া মনির ভাই অইছইন দিওয়ানা। এখন আপনাইন্তে জানাইবা কমেন্টর মাধ্যমে কিতা তাইন খাইলা। কিন্তু আর একটা জিনিস কইয়া না কইয়া পারিয়ার না, কইবা আমরা ভিডিও করি আর ফুচকা আচানক খাইয়া নি। আর একটা জিনিস কইয়ার, 20 টাকার ফুচকা লইয়া 32টা দাঁত বার করিয়া 33টা সেলফি তুলার নাম অইলো কিতা? প্রাণীগুলার নাম অইলো মেমান। দে লাড়া চিনি দেড়া। তুমি তারার বিরুদ্ধে বড় বড় উস্তি দেয় বুঝা যায়, ও মনির ভাই। আলাদা। ও মনির ভাই ফুচকা। ও গ্লাসত আনি দিছেন এক গ্লাস পানি। পানি ডালতায় আর খাইতায়। তুমি ভিডিও বন্ধ করো, তে খাইতে। না, তুমি খাইলে হবে, দেখি। না, না। ঘটনা একটা জানো নি, ও তো মনির ভাই স্প্রাইট ডালিয়া দেন ফুচকা খাইতা। ও স্প্রাইট ডাল যেন, মাইগো, মাইগো খাইলিছে। খাইতে তাইন চাতইর ইয়ো রস দিয়া, তাইন খাইতা স্প্রাইট দিয়া। কিতা ইয়ো চলের, ফুচকা খানি চলের, বুঝরায় নি। ভালা না। নুরুল ভাইয়ে বিলকুল মানইন না যে ইটা স্টেশন করিয়া। ট্রেন না আইলে আমি মানতাম না, ট্রেন আইতে লাগবে। কারণ অউ যে গাড়ি পার্কিং রাখা, ওগুলা দেখিয়া তাইন কইন ইটা স্টেশন না। ও শুনো, এরে, এরে, খাই শব্দ হুনিয়ার মনে হয় ট্রেনর চাক্কার হাওয়া গেছে গিয়া শব্দ করে। আসলে হকিকতে মাত অইছে গিয়া ট্রেনর চাক্কার হাওয়া গেছিল গিয়া মাঝখানো, এর লাগি আইতে কিছু লেটও করে। টায়ারটা বানাইয়াও আইছে। যাই হোক, আমরা যাই গিয়া আতার ভাই বাড়ি। হয়। তো ট্রেনটা তো দেখাই যায় না, আর দেখাইবার কোনো এখন আর যাই গিয়া আতার ভাই বাড়ি। তোরা দেখিলা। ভিউয়ার সকলরে বেশি সময় মনে হয় নষ্ট করাইলে। তোরা দেখিলা, ট্রেন লম্বা গাড়ি। তে অনো আই গেছে রে বো। আই গেছে। ট্রেনর পাংচার আছলো, এর লাগি এখন আইছে, একটু লেটে আইছে। ও, এখন পুরা বুঝলাম, এখানে স্টেশন আইছে, এখন যাই গিয়া চলো। আসলে অত সময় আমরা বুঝছি না, এখন ট্রেন দেখিয়া বুঝ পাইলাম যে এটা স্টেশন। স্টেশন। ট্রেনের ধাক্কায় আমরা বেড়া লাগে। হ্যাঁ? ট্রেনের ধাক্কায় আমরা বেড়া লাগে। এই ট্রেনের বাচ্চা। ইখান ট্রেনের বাচ্চা নি? ইখান ট্রেনের বাচ্চা, আপনার বেড়া লাগাই দিছি। পথ আটকাইয়া রাখি দিছে আমরার। ও তারা বালা মতো দেখাইলাম। গেট খুলতো, গেট খুলতো। গাটা তুল, গাটা তুল। ও, তাইন গাটা তুলি লাইছইন। এখানে তেলা মারি ধরিয়া উঠাইতা, অটোমেটিকও না। এমন হালত বেয়া হালত ট্রেন ডিপার্টমেন্টর। ট্রলি এখান যার, এরে নুরুল ভাই। ও। এখান ট্রলি নি? ওরে বাস্তা খান ট্রলি। তো ভিউয়ার্স, এখন আপনাইন্তরে দেখাইয়ার পাথারকান্দি রাজবাড়ি কলেজ, আর এখন ও দেখতে পাররা পাথারকান্দি B Ed college. এখন ভিতর দেখাই না কিছু, না নি? দেখো, আপনারা দেখতে পাররা, যেইন যেইন তো মানে অনেক সাবস্ক্রাইবার অকল আছইন আমার, মানে লোকেলর, তাইন তাইন ইগুলা বেজান দেখছইন। তারপরেও দেখো মজা লও। ওলা নানি? হয়, হয়। আর এখন সামনে পাথারকান্দি কলেজ দেখাই। ও দেখতে পাররা রাজবাড়ি, পাথারকান্দি রাজবাড়ি কলেজ। এইটা অইলো কমরুল প্রফেসরর একটা অবদান, মানে একটা স্মৃতি আজকে আছে অনেক বছর ধরিয়া, না নি? তো এই যাত্রা কলেজ এগু বহুত লম্বা, আপনার মানে কোনো কুল কিনার নাই, মানে এই দিক থাকি এই দিকের পুরা লম্বা আছে, বুঝছইন নি? এখানে ভাইয়ে ধুলাবালি দিয়া রাখছইন না গাড়ি দিয়া, আর দেখাইতে পারি আর না। আর আমরা এখন গিয়া মনির ভাই বাড়ি, বড়ই গাছ দেখাইতাম। তো প্রিয় ভিউয়ার্স, আমরা এখন যাইয়ার মনির ভাই বাড়ি, সরি, তুক্কু, আমরা যাইয়ার আজার ভাইর বাড়ি। আজার ভাইর বাড়ি গিয়া আমরা আজার ভাইর বড়ই গাছ দেখাইতাম। মনির ভাইয়ে বড়ই খাইতা। তানর বড়ই গাছ দেখাইমু, তান বড়ই গাছ খুব মানে মজার বড়ই ধরে, বুঝছো না নি? আমি এখন সপ্তাহ দিন আগে গিয়া কয়টা বড়ই আনছি। এখন আপনাইন্তে দেখতে পাচ্ছ, সড়কর ধার লাল লাল কমলা, এটা রসে রঙে ভরাই। এদিকে অইলো পাথারকান্দি বাদি আগরতলা, আর এদিকে অইলো করিমগঞ্জ চকিরতলা, ও অইলো মানিকপাড়া। আর ও বর্তমানে আজার ভাইর বাড়ি, তো আজার ভাইর বাড়ি তাইন জিও মেলিয়া দিছে। রে। তা না, এটা বিয়ার স্কিন মেলিয়া দেবা রে, না কাপড়। বিয়ার স্কিন। স্কিন নি। যাই হোক, দেখা তো, ও দেখি আর খাখড়া এখান যার, খাখড়া নাই, কেন জেসিবি কে খুদাই। তো এখন হেরান অইয়া আইছি, আইয়া তানর দোকান থাকি গিয়া পানির বোতল ওগু খাইমু, কারণ এখন আমরা আই গেছি মানিকপাড়া বাজারো। এখানো দোকানপাট আছে। ও, তাইন অইলা আজার ভাই, ছোট ভাই। এখন পানি না দিলে তাইন এখন তাইন পানি না দিলে তান উপরে বড় ঝামেলা অইবো, বুঝছেন? পানি আছে, পানি দাও। হ্যাঁ। তো পানি মিনারেল দিতা না জেনারেল দিতা? মিনারেল দিতা। মিনারেল দিতা। ঠান্ডা দেও না, ফ্রিজ থেকে দেও না। ঠান্ডা কেন হইতে রে? মানুষ অনেক ঠান্ডায় মরবে তোমার। হুন্ডা এনি বেটার মাত, বেটা। খাওয়াই দেও না করি এবলা বলে আমরা রে, আচ্ছা, যাই হোক, তুমি খুলিয়া খুলো গো। আর ওদিকে একটু দেখাই। বাজার দেখাইতা না এখান ঠান্ডা। ওই তো বাজার অইলো গিয়া একটা, দুইটা, তিন, চারটা দোকান আছে। দোকান তিন চার দোকান, ফারা দোকান আছে, আরো বুঝছো নি? ওখানে আরো চারি পাঁচটা দোকান আর আছে। বাজার দেখাই যার না। হ্যাঁ, আমরা এখন আমরা ওবায় হামাইমু গিয়া দেখবায়। আর সেম তানোর লাখান কিউট লাগে না এই দেখতে। হ্যাঁ? তোমার বাড়ি যাই আর। তাইন ঘরো নি? তাইন ঘরো নি? আচ্ছা, ঠিক আছে। তো লগে থাকউক্কা। এখন আমরা তান বাড়ির রাস্তা বায় ঢুকিয়ার, বুঝছো নি? তে পইলা গিয়া বড়ই গাছ দেখাইমু। বড়ই গাছো উঠিয়া জাগরা দিবা নুরুল ভাই, বড়ই বড়, বড়ই বড় তুমি দেন তুবাইবা। বড়ই গাছ আলে কইলা দেখাইতা কানো? ও নু বড়ই গাছ, আতার ভাইর বাড়ির বুড়গির কুনার বড়ই গাছ। বড়ই গাছ, মজা। বড়ই গাছ খুব মজা, বড়ই খাওয়াইমু আপনাইন্তরে। ফের খাইতায় নি আপনারা, খাইলে কইন জানি, কমেন্ট দিন জানি, আজার ভাইয়ে পার্সেল করি পাঠাইয়া দিবা, দাম তো অ্যাপস একটা আছে এখন। অ্যাপসও বেশি বা। অ্যাপসও বেশি, বড়ই বেচাত এখন। তো বড়ই কার কয় কেজি লাগে, মানে কইবা। বুঝলা না? দেখি আজার ভাই খানো, ফোন লাগাই। ফোন লাগা। আজার ভাই, খানো তুমি? বাজারো নে, তোমার ফুরকির পারো বইয়া বড়ই খাইয়ার আমরা, আর তুমি নাই। তে আমরা মিছা মাতিয়ার। চান সুরে সাক্ষী রাখে কয় আর তোমার ফুরকি পারো। আও, আও। আও, আও। তোমার ফুরকি পারো বড়ই পাড়িয়ার। এরে গাছ অগুত বড়ই কটা পাড়িতাম আছলাম। পারমিশন দিবায় নি? কি ও? কইছিলাম ব্লগো। কইও, বুঝছো? অবশ্য তাইন মিয়ার করাত খুব গরম। বড়ই গাছর তলে কিলা মিয়ার লাগাইছইন, দেখতে পাইতরা। আচ্ছা, মনির ভাই, এতদিন তাইন ব্লগো কইছলা না নি, তান ও খাকড়ায় আঙ্গুলো কামড় মারি দিছিল। ফুরকি জানো নি? ও দেখো ফুরকি। ও ফুরকি দেখি খাকড়ায় মারছিল কামড়। বাঁশবিরর গুড়িত আইয়া ফোন মারলাম। তাইন আবার আউতরা। মানে আইতরা। বুঝলা না? ওলা ভাই, ইটা তাইন ফটো আইটা। বিজি মানুষ তো। আমরা মনে হয় খালি বিজি না। কিন্তু আইজ বড়ই পাড়িয়া লগ ছাড়মু। বড়ই খাইতে লাগবো আইজ মনির ভাই। ভিউয়ার্স অকলরে বেচা লাগবো কিন্তু তুমি বড়ই। কেজি কত? 10 টেকা। তাইন লগে আছইন, আইউক্কা, বড়ই লইলিবা একবারে। তো প্রিয় ভিউয়ার্স, মানে আজার ভাই এখন ফোন করি কইরা তাইন বাড়িত আইতা না, তে তুরা বাজারো যাইতাম গিয়া। তে বাজারো যাই গিয়া আর আপনাইনতে লগে থাকইন। আর তাইন যখন বাড়িত আইতা না, তখন তান বাড়িটা দেখাইতাম পারিয়ার না, কারণ এরকম কিরকম কিরকম অই যাইবো, তাইন বাড়িত না, তান বাড়ি দেখাই দিতাম। মালিক বাড়িত থাকলে ভালা করি দেখাইতে ভালা লাগে, বুঝছো না নি? তাইন বাড়িত নাই, এখন আমরা বাজারো যাইমু, তান লগে ডাইরেক্ট সরাসরি আপনাইনতরে মিলাইয়া দিলাই। অয়, অয়। বুঝলা না নি? ঠিক আছে, তার লগে থাকইন। আর এদিন রেলি, রেলি তোলা আরো 400 টাকা। 400 টাকা পুরা যায়নি। ওই দেখো, দুইও বাড়ি। হ্যাঁ? বুঝছো নি? তে তোমার ইয়া পানিয়ে চলে না নি? ও, তারেও নিয়ে আর ওখানেও তেল ভরতাম। আমরা এখান ফোন করিয়ে মাঝে মাঝে 1000-1500 দিই। হাছাও নি? ও, খালি আমার ওই মশলা আরে বাড়ি যে, এগিয়ে গিয়ে, হ্যাঁ। খালি তুমি বলো না যে, যেগুলা ইচ্ছা, আমি তোর এমনি এলাও দিই। কত টাকা পাইতো? ঠিকই 250, ঠিকই আর মনে কর 200। ইটা তো ইটা দেও নাকি? পাইতো 150। ও তো দে, R15 লইয়া ঘুরিতে পারো, আমার পয়সা দেও না ইটার লাগি। আমার এখন তো মনে হয় 2 বছর। কয় বছর অইছে? তোমার কত দিতা আজার ভাইয়ে? 150, এখন তো সুদ করলে দেখি আর 5000 অইব। আমি মাত্র পাইতাম 120 টাকা, পরদিন এই আমার দোকান থেকে লাঠি। ও যাইতে রাখিয়া, ও যাইতে রাখিয়া।